ค่ะคุณไนซ์ค่ะวิดีโอนี้นะคะเราจะมาวาดรูปดอกไม้ชนิดต่างๆเพิ่มเติมจากคลิปวิดีโอที่แล้วนะคะแบบง่ายๆ loose watercolor ค่ะ Hi guys in this video I'm gonna show you how to paint in loose watercolor for any kind of flower